ครับผม ซ้อมกันครับ ตัดเข้าสู่รายการครับช่วงนี้ครับ ก็ขออนุญาตบาดค่ำนะครับ พี่น้องชาวบ้านตะเคียนสุผู้สุคนนะครับเนาะ เสียงอาจสิดึกแล้วนะครับ ก็ขอประทานอภัยหลายๆ ครับ มื้อนี้ก็อาจารย์ ส.วิโรจน์ครับ เอ้ย เพิ่นมีกองเชียร์มา สิพาไปใส่เบ็ดกบอยู่ พี่น้อง เดี๋ยวสิพาไปใส่เบ็ดกบกับเบ็ดปลาอยู่จักมื้อ นอนเถียงนาหน่อย แล้วปลาดิ เสียงมันม่วนเลยสินะ นะครับ ผมมักที่สุดในโลกเลยครับเพลงนี้ หอมดอกผักกะแยง พี่น้องอาจสิเคยได้ยินเนาะครับเนาะ ของอาจารย์เทพพร เพชรอุบล ครับ หอมดอกผัก โอ้ย ยามฟ้าแดง เป็นตาไปใส่เบ็ดกบแท้เนาะ ได้ยินเสียงผักกะแยงแล้วแหม เขียดจะนาร้อง น้ำ อ้ายเฮาเนี่ยไปได้จวดเลย หวนหวน สิพาไปใส่เบ็ดกบแท้เลย เหมือน หอมกบใส่ผักกะแยง เอ้ย พี่น้องเอ้ย เมฆดำร้อยปั่นป่วน ฝนตกมาสู่อีสาน เฮ้ย เบิ่งกองเชียร์เบิ่งครับ หมู่หญ้าตีนกับแก่ ถูกฝนและเขียวตากการ ควายทุยเสร็จจากงานเล็มหญ้าอ่อนตามคันนา รุ่งแจ้งพ่อพุ่มพูตื่นเช้า พี่น้องเอ้ย รีบออก ฟังเพลงนี้แล้วก็คิดฮอดเถียงนาหน่อยเลยวะ คิดฮอดบ่ พี่น้องเอ้ย รีบนำฟ้าฟ้าวนำฝน เอ้ย มีกองเชียร์ครับ เบิ่ง เบิ่ง เพิ่นมีกองเชียร์ครับ บ้านของเฮา เอ้ย ตบมือสดๆ นะครับพี่น้อง ตบมือสดๆ นะครับ แปะ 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 เอ้ย กองเชียร์เพิ่นครับ บ่ได้เศร้า เอาเด้อ เถียงนาหน่อย เอาไปใส่เบ็ดกบ เบ็ดปลา เบ็ดปลาดุกเด้อ เบิ่งเสียงเพิ่น ฟังเสียงเพิ่น เศร้า ม่วนเอ้ย โอ้ย พี่น้องเอ้ย ฟังแล้วคิดฮอด ตื้นตันใจนะ เบิ่งเสียงเราอะ อันนี้ซ้อมก่อนสิไปขุดขี้ตะโลยเด้ โอ้ โอ้ เนาะ โอ้ เนาะ ม่วนเอ้ย ม่วนเสียงกบร้อง อบ อบกล่อมลำเนา ผักเม็ก ผักกะเดา ผักกะโดน และผักอี โอ้ย ผักอีหิน เบิ่ง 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 บ่ทันไปใส่เบ็ดเลย เว้าฮอดผักอีหินแล้ว มีของกิน รุ่งแล้ว เฮ้ย แสดงว่าสิคิดว่าสิได้ปลามั้ง จะมาออมแหละเพิ่นเนี่ย ต้องพาไปเถียงนาหน่อยแล้วเพิ่นนี่ มาเด้อ เออลาอย่าลืมพาย นับวันจะกลับกลาย เอ้ย อีหล่าอยู่ไสน้อ คือบ่มาหาอ้ายแน่ เบิ่งเพิ่นอุตส่าห์ร้องเพลงหาอ้ายนะ อีหล่าเอ้ย ลุงตุงนั่นแหละ แต่ละลุงตุง เสียง อุ้ย เบิ่งไอ้ เบิ่ง เบิ่งแม่ยกเพิ่น แม่ยกเพิ่น เบิ่งกองเชียร์เพิ่น เบิดเถอะ มาเด้อ เออ มา หน้าฮ้านเลย บัดทีนี้พี่น้องเอ้ย อีสาน เบิ่ง เบิ่งหน้าฮ้านเลย บ้านของเฮา เอา โอ้ย เบิ่ง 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 ผู้บ่าวหน้าฮ้านเพิ่นอยากฟังหมอลำว่าซั่น หลายๆ ครับพี่น้องครับเด้อ ไก่กะคอยไก่แต่บ้าน ครับ กับหัวไห้ บ่เป็นหยังครับ สวนเด้อครับเด้อ ไก่กะคอยไก่แต่ม่วน หมู่เฮือนกับเล้า พี่น้องเอ้ย พี่น้อง ครับ เอ้ย ผม เล้าก็อยู่ข้างเฮือนแหละครับ อ้ายเอ้ย แม่นสิห่างแต่บ้านแต่ความเว้าอย่าห่างกันเด้อครับพี่น้อง ครับ อ้าย ไม่ได้อ้อมอก บ่เป็นหยังครับ อ้อมใจ สิพาไปใส่เบ็ดกบอยู่อ้าย ผู้สู่คนครับ เอ้า ฝนตกก็ยังมีวันเอื้อนเนาะครับเนาะ กบกินเดือนก็ยังมีมื้ออิ่ม เบิ่ง บัดว่า ส.วิโรจน์ฮักพี่น้อง บ่มีมื้อสิอิ่มเป็นครับพี่น้องเด้อ พ่อแม่ฝาก ครับ เอาไว้ในอกอกใจ สิพาออมกบอยู่ครับอ้ายเอ้ย ครับ เนาะ เอาขอบคุณหลายๆ ครับ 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 โอ้ย ตบมือสดๆ เลยพี่น้องเอ้ย สิพาไปใส่เบ็ดกบอยู่ได้นี่